یا الٰہی روز و شب توفیق احساں دے مجھے۔ یا الٰہی روز و شب توفیق احساں دے مجھے، خوف اپنا ظاہر و باطن میں کسا دے مجھے۔ خوف اپنا ظاہر و باطن میں کسا دے مجھے۔ حب سنت یا الٰہی حب قرآں دے مجھے، نعمت دارین اعنی نور ایماں دے مجھے۔ نعمت دارین اعنی نور ایماں دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو۔ کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآں دے الٰہی نور عرفاں دے مجھے۔ فہم قرآں دے الٰہی نور عرفاں دے مجھے۔ یقیں دانم دریں عالم کہ لا معبود الا ہو۔ یقیں دانم دریں عالم کہ لا معبود الا ہو، ولا مقصود فی الکونین ولا موجود الا ہو۔ ولا مقصود فی الکونین ولا موجود الا ہو۔ لا الہ الا اللہ، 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 محمد رسول اللہ۔ মাহফিল ইন্তেজামিয়া কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে, সেই বিষয়রে সামনে রাহি এখলাসর সহিত আঁর মতো অযোগ্য, নগণ্য, বেএলম, বেআমলর নাপাক জবানদি এমন কিছু হতা আল্লায় বাইর গরি দউক, যিন হইয়া ফুনইয়া উভয় পার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। পৃথিবীত যুগে যুগে আল্লাহ পাক রব্বুল আলামিন যত মানুষ দুনিয়ার মধ্যে ফাটাইয়ে, আঁরা অইলাম যে সর্বশেষ মানুষ, শেষ উম্মত। আঁরার ফরে নতুন আর হনো উম্মতর আগমনও ন অইবো, নবীর আগমনও। আঁরার নবী দুনিয়াত আগমন গরনর সাথে সাথে নবুয়তর দরজা খুইল্যে দে নে বন্ধ অইয়ে দে? বন্ধ। নবী দুনিয়াত্তুন এন্তেকাল অনর সাথে সাথে সাহাবিয়তর দরজা বন্ধ। আঁরার নবী দুনিয়াত আগমন অনর সাথে সাথে নবুয়তর দরজা বন্ধ। নবী দুনিয়াত্তুন এন্তেকাল অনর সাথে সাথে সাহাবিয়তর দরজা। সেই হিসাবে আঁরা অইলাম তো সর্বশেষ নবী, শেষ উম্মত, আঁরার নবী অইয়ে দে সর্বশেষ নবী। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, পৃথিবীত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণরে ফাটাইয়ে দে নির্দিষ্ট হনো জাতির লাই, গোষ্ঠীর লাই। কিন্তু আঁরার নবীর আগমন নির্দিষ্ট হনো জাতি গোষ্ঠীর লাই নয়, বরং আল্লাহ পাক রব্বুল আলামিনর রুবুবিয়তর যেই স্থান, যেই প্রশস্ত জাগা, আঁরার নবীর নবুয়তর সেই প্রশস্ত জাগা। কুল কায়নাতর নবী। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দিয়েরে হদ্দে, নবী অনে মানুষ অলরে এই সংবাদ জানাই দন, এই হতা হই দন। কি? إن كنتم تحبون الله। তোঁয়ারা যদি আল্লাহর মুহাব্বত, আল্লাহর ভালোবাসা অর্জন গইত্তো চ, فاتبعوني। নবী, অনে হই দন, আল্লাহর ভালোবাসা, আল্লাহর মুহাব্বত যদি ফাইতো চাই, তইলে অনে নবীর অনুসরণ, অনুকরণ গরিবল্লাই তারারে নির্দেশ দন। লাভ কি অইবো? يحببكم الله। অনর অনুসরণ, অনুকরণ যদি ফা যায়, স্বয়ং আল্লাহ তারারে মহব্বত গরিবো। তইলে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুসরণ যদি হনিকিয়ে গরে, ইবারে আল্লায়ও মহব্বত গরে, নবীয়েও মহব্বত গরে। ইবায় আল্লাহর ভালোবাসাও ফাইবো, নবীর ভালোবাসাও ফাইবো। এতাল্লাই নবীর ভালোবাসা, হুব্বে রসুল, নবীর মহব্বত যিয়ান আছে, ইয়ান পরিপূর্ণ ইমানদারর লক্ষণ। হনো উগ্গা মানুষ যদি এন হয়, আঁই ইমানদার, তবে নবীরে ভালা ন বাসি, হদ্দে ইবার দাবির মইধ্যে মিথ্যুক। কিয়া? হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মতো একজন বিখ্যাত সাহাবী রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই অনরে মহব্বত গরি, পৃথিবীর সব কিছুর চাইতেও বেশি মহব্বত গরি, إلا من نفسي, কিন্তু আঁর জানত্তুন বেশি মহব্বত ন গরি। আল্লাহর পয়গম্বরে ফরমাদ্দে, উমর, তুঁই এখনো ফইয্যন্ত পরিপূর্ণ ইমানদার অইত ন ফারো। হযরত উমর হতক্ষণ চিন্তা গরিল। কিছুক্ষণ পরে উমরর অবস্থা পরিবর্তন অইয়ে। হযরত উমরে আবার ডাক মারের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই মুহূর্তে আঁই ঘোষণা দিলাম, আঁই উমর আঁর জানত্তুনও বারা বেশি অনরে মহব্বত গরি। আল্লাহর পয়গম্বরে বয়ান ফরমার, الآن يا عمر। উমর, ঠিক আছে, এখন তুঁই ইমানর মইধ্যে পূর্ণতা অর্জন গইল্লা, তোঁয়ার ইমান পরিপূর্ণ অইয়ে। সুবহানাল্লাহ। তইলে নবীর মহব্বত, নবীর ভালোবাসা, ইয়ান পরিপূর্ণ ইমানদারর লাই, ইমানদারর মইধ্যে ইমানদার, পরিপূর্ণ ইমানদার অইবার লাই নবীর ভালোবাসা শর্ত। হ্যাঁ, নবীর মহব্বত শর্ত। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. আল্লাহর পয়গম্বরে বয়ান ফরমার, لا يؤمن أحدكم, অতক্ষণ পর্যন্ত তোঁয়ারা পরিপূর্ণ ইমানদার অইত ন ফারিবা, যতক্ষণ পর্যন্ত আমি নবীর মহব্বত তোঁয়ারার অন্তরর মইধ্যে তোঁয়ারার মা বাফত্তুন, সন্তান সন্ততিত্তুন, নেতা নেত্রীত্তুন, ব্যবসা বাণিজ্য, রাজনৈতিক পরিচিতি, এমনকি সমগ্র পৃথিবীর চাইতেও আমি নবীর মহব্বত যতক্ষণ পর্যন্ত অন্তরত বেশি ন থাকিবো, لا يؤمن، لا يؤمن، ততক্ষণ পর্যন্ত পরিপূর্ণ ইমানদার হওয়া যাবে না। তাহলে কি বুঝা গেল বা? নবীর প্রেম, নবীর ভালোবাসা, ইয়ান ইমানদারর ইমানরে পরিপূর্ণ গরে। সুবহানাল্লাহ। এহন নবীর ভালোবাসা হাত্তু আছে, হাত্তু নাই, ইয়ানর প্রমাণ কি? এডে লেই দিলে যাইবো নে? অমল ঘোষ উগ্গার নাম লেইয়েরে যদি উঅরদি বিশ্ব আশেকে রসুল দিলে, আশেকে রসুল অইত ফারিবো না? তে এহন নবীর ভালোবাসা ইয়ানর প্রমাণ কি? হাত্তুন আছে, হাত্তুন নাই, বুইজ্জুম কেনে? ইন লই বেশি মারামারি চলের হুজুর, কেন গরিয়ুম, আঁরা সাধারণ মানুষ হডে যাইয়ুম? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, ও আঁর মহব্বত লইয়েরে তোঁয়ারা মারামারি ন দিয়ো। এই যে জাগা জমিন লই মারামারি দিলে হা যায়, অইতে জাগা ফাইবার লাই গরে। যে নবীর মহব্বত গরইন্যার সংখ্যা যদি বাড়িলে আঁর হনো ক্ষতি আছে না? ন মাতো। তো নবীর মহব্বত গরইন্যার সংখ্যা বাড়িলে যদি ক্ষতি ন থাহে, তো আঁই কে চুন চুন নবীর দুশমন ডাইয়েরে আরেকজনরে ঘায়েল গইত্তাম, হনো হাম্মান আছে না? হাত্তুন আছে, হাত্তুন নাই, ইন লই হইজ্জা ন গরিয়ো আল্লাহর ওয়াস্তে। ই রসুলে 1500 বছর আগে হই গিয়ে, من أحب سنتي, যারা যারা মহব্বত সহকারে আমি নবীর সুন্নতরে পালন গরে, فقد أحبني। স্লোগান দিয়া ফইত্তো নয়, গেট গরা ফইত্তো নয়, উপাধি দিয়া ফইত্তো নয়। আমি নবী ঘোষণা দিলাম, فقد أحبني, ওই ব্যক্তি যিবাই আমি নবীর সুন্নতরে লালন গরে, ইবা আমি নবীরে মহব্বত গরে। যিবাই নবীর সুন্নত মানে, ইবাই নবীরে মহব্বত গরে। নবীর মহব্বত থাইলে ইবাত্তুন নবীর শহরর প্রতিও মহব্বত থাকে। নবীর শহর কি? ন মাতর। মদিনাতুল মুনাওয়ারা। যিবার দিলর ভিতর নবীর মহব্বত থাইবো, ইবাত্তুন নবীর শহর মদিনাতুল মুনাওয়ারার মহব্বত থাইবো। যেমন আঁরা বেগ্গুনর আকাবির, আঁরা বেগ্গুনর মুরব্বি, ফকিহুল হিন্দ, ইমামে রব্বানি, আবু হানিফায়ে সানি, মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, অনরার বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাইর পীর সাব। বড় মৌলানা সাব হুজুরর বাড়ি এডে না? মৌলানা জমিরুদ্দিন সাব, যিবার নামে পটিয়া মাদ্রাসা জমিরি অইয়ে, ইবা রশিদ আহমদ গঙ্গুহির খলিফা। রশিদ আহমদ গঙ্গুহি ইবা হন? ইবা আল্লাহর পয়গাম্বরর সচ্চা একজন আশেকে রসুল। সুবহানাল্লাহ। কেমন আশেক? আঁই তো ভাই এমন আশেক, গুস্সা ন অইয়ো ভাই, আঁই অনরে গেল দিদ্দে নয়, ঠেস মারিদ্দে নয়, ওয়াল্লাহি, আঁই বড় মহব্বত গরি হইয়ুম, আঁই তো এমন আশেক। দিনর 9টা বাজে নবীর আগমনর মিছিল গরি বিরিয়ানির প্যাকেট লই নবীর নামর স্টিকার ইয়ান ডাস্টবিনত ফেলাই দিদ্দে আশেক আঁই। আর যারে গেল দির রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই, ইবা হত বড় আশেক চঅ। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইর একজন খাদেম, একজন ভক্ত মদিনাতুল মুনাওয়ারাত্তুন আনিয়েরে হদুন খেজুর দিয়ে হুজুররে, দিবার সতি হদ্দে, হুজুর, উন আঁই মদিনা শরীফত্তুন আইন্নি দে অনল্লাই। খেজুরগুন দিবার সতি কি হইয়ে দে, হত্তুন আইন্নি দে? মদিনা শরীফত্তুন। শুধু এদ্দুর হইয়ে দে, আর কিছু ন হয়। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই খেজুরুন হার আস্তে আস্তে, হাইয়েরে খেজুরর দানা যুন আছে উন ন ফেলার হনিমিক্কে, বালুসর তলে জমা গরের। মেডিত ন ফেলার। আশেক হারে হয় দে? میان عاشق معشوق رمزیست، کراماً کاتبی را هم خبر نیست. রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই মদিনাতুল মুনাওয়ারাত্তুন আইন্নে দে খেজুরুন হাইয়েরে বিচি ইবা মেডিত ন ফেলার। বিচি দানা যুন আছে, খেজুরর দানা উন বেগ্গুন বালুসর তলে জমা গরের। যেঁত্তে খেজুর বেগ্গুন হা শেষ অইয়্যে, হাদেমরে ডাহিয়েরে হঅদ্দে, দানা উন বেগ্গুন লইয়েরে ফোয়াত দিবি। ফুয়ানর ফরে উন ফিষিয়েরে উগ্গুয়া শিশরিত ভরিয়েরে আঁর লাই আনিবি। হাদেমে মনে গইজ্জে দে হনো ওষুধ টষুধ বানাইবো, খেজুরর বিচির হনো ওষুধ টষুধ বানাইবো। উজুরে যেন হইয়্যে, ওই খেজুরর দানা উন ফোয়াত দি উনরে ফিষি উগ্গুয়া শিশরিত ভরি আনিয়েরে দিয়্যে। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি। দঅনর ফরে ইবা বলে এত্তুন লইয়েরে ইন চোগর মইধ্যে সুরমা হিসাবে ব্যবহার গরে। খেজুরর বিচি। হাদেমে হঅদ্দে, কিরে, ইবা ফঅল অই গিয়ে না হনো? দুনিয়াত সুরমার অভাব অইয়্যে দে না? হাদেমে হঅদ্দে, হুজুর, অনর লক্ষ লক্ষ মুরিদান, লক্ষ লক্ষ শাগিরিদ, ছাত্র, ভক্ত, অনে এহর জুবান খুলিলে সুরমার ফাআর অনরে আনি দিবো। খেজুরর বিচি হদুন কিয়ল্লাই ফিষিয়েরে চোগত সুরমা ব্যবহার গরর? রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি জোয়াব দের, উন যে হনো জাগার খেজুর নয়, উন অইয়্যে দে আঁই মহব্বত গরি দে আমার নবীর শহরর খেজুর। উন যদি আঁই হাইয়েরে দানা যদি মেডিত ফেলাই, মানুষে যদি ঠেঙে উরে দয়, নবীর শহরর বেইজ্জতি ন অইবো না? এতাল্লাই আঁই দানা উনরে চোগত সুরমা বানাই ব্যবহার গরি দে। সুবহানাল্লাহ। মুহাব্বত হয় দে ইনরে না। ইমামে মালেক রহমতুল্লাহি আলাইহি মদিনা শরীফর এরিয়াত্তুন বাইরে ন যার। ইয়াই মদিনা শরীফ যাইবল্লাই রাজি অইতো ন, আঁই আশেকে রসুল। ইয়া, হদিন বেগ্গিন ওয়াবি অলে দহল গরি ফেলি। মদিনার হেরম, মক্কার হেরম, ইন বেগ্গিন যদি ওয়াবি অলে দহল গরি ফেলে, এডে বই থাইত ফারিবি দে আজীবন? 10 জন্যে মরা চোক্কাডি মরগই, তওবা গরগই। এডে বই থাইত ফারিবি, হনো হাজ অইতো ন। জাগা ইনর পাওয়ার আছে। এতল্লাই এহনো ফইজ্জন্ত রওজায়ে আতহারর মইধ্যে হনিক্কা গেলে ইবাত্তুন ওইভাবে চলাচল গরা ফরিবো, নবীর জীবিত অবস্থায় যেইল্লা নবীর সামনে চলাচল গরা ফরিবো। ইয়ত্তুন আরো উগ্গুয়া আকিদা স্পষ্ট গরিল, আঁরার সমস্ত দেওবন্দি আকিদার যত উলামায়ে কেরাম আছে, তুলাবায়ে এজাম আছে, আঁরা বেগ্গুনর আকিদা অইয়্যে দে, আঁরার নবী হায়াতুন নবী, আঁরার নবী জিন্দা নবী। মানুষরে ভুল মেসেজ ন দিও। অদি ইতারা বেগ্গিন গইল্লে কি অইবো? নবীরে তো মরা হইয়্যে, হনে হইয়্যে তো মরা? চাহো, আঁরার নবী রওজায়ে আতহারত জীবিত নাকি মৃত? বেগ্গুনে কেনে হইলা? এডে ওয়াবি আছে না হনো? আঁরার নবী রওজায়ে আতহারত মইধ্যে, রওজায়ে পাকত মইধ্যে জীবিত না মৃত? কেনে বুঝিলাম জীবিত দে? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বর বয়ান ফরমার, ও আঁর উম্মত, হনিক্কা যদি টিঁয়া হরচ গরি, সময় হরচ গরি, ফইসা হরচ গরি, 6 ঘন্টা বিমানত চড়ি, আমি নবীর রওজায়ে পাকর সামনে আই থিয়াইয়েরে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন, আসসালাতু আসসালামু আলাইকা ইয়া শাফিআল মুজনিবিন। হনিক্কা যদি আইয়েরে আমার রওজায়ে পাকর সামনে থিয়াই সালাত সালাম পেশ গরো, সামিতুহু, আমি নবী স্বয়ং নিজর হানে ওই উম্মতর সালাম ফুনিয়েরে জবাব পেশ গরি। সুবহানাল্লাহ। আঁরার নবী স্বয়ং নিজর হানে শুনে। তো হতা এডে ফইল্লে, ومن صلى علي ناعيا أبلغته। সুয়াবিলত বইয়েরে, সুরহাট বাজারত বইয়েরে যদি আমার হনো উম্মত দরুদ শরীফ ফরিগিয়ে দে অয়, ইবার নাম সহ, বাফর নাম সহ, জাগার নাম সহ, ফেরেশতা অলে লিস্ট গরি প্রতি সোমবার এবং বৃহস্পতিবারে রওজায়ে পাকত মইধ্যে যাইয়েরে উম্মতর লিস্টি নবীর হাতত জমা দিবো। তবে খবরদার, নবীরে সালাম দিবল্লাই, নবীরে সালাম দিবল্লাই অনে যাইয়েরে সালাম দঅন, ইবা বেশি আদব নবীরে এডে লইয়া আইয়েরে সালাম দঅনত্তুন বারা। হতা ন বুঝে? হতা ইয়ান ফেঁজিয়া। বেগ্গিন আঁরাতে হইতে চাতে, হয়তো বাজিলে মলই বাজক, হ্যাঁ, হয়তো না। উগ্গুয়া অইয়ে দে আঁই নবীরে সালাম দিয়ুম, সলাত সালাম পেশ গরিয়ুম, নিজে হষ্ট গরি নবীর হাঁছে যাই, আর উগ্গুয়া অইয়ে দে আঁর সালাম লইবল্লাই নবীরে এডে লই আইস্যুম। হন্না আদব বেশি অইবো হঅ চাই? নিজে যাইয়েরে দিলে ন অইবো না? ইয়ান তো গুরা ফোয়ার মুখদিয়ো বাইর অর। এদিক্কিন সার্টিফিকেট লই হতা আনকা ন বুঝিলা ভাই? মাইনষরে কিয়ল্লা সাধারণ ভুলত মইধ্যে রাহি দিলা? এতদিন ফইয্যন্ত কিয়ল্লা ভুল বুঝাইলা? আঁরা তো জিন্দেগিত নবীরে মরা ন হই, আঁরার নবী হায়াতুন নবী, আঁরার নবী জিন্দা নবী, আঁরার নবী রওজায়ে পাকত মইধ্যে এখনো জীবদ্দশায় আছে। জীবদ্দশায় আছে দে, ইয়ে তো আঁরা কি হইদ্দে? যারারে আল্লায় তৌফিক দান গরিগিয়ে, আল্লার পয়গম্বরর রওজায়ে আতহারত মইধ্যে যাইবল্লাই, খবরদার, এডে যাইয়েরে ভিডিও মোবাইলত আঁসি আঁসি কল ন গরিবা, এডে যাইয়েরে মিছা হতা ন হইবা, উজুর সুজুর ন গরিবা, দুঁরা দুঁরি ন গরিবা। তো কেন গরিবা? বাবুস সালামদি যেঁত্তে ঢুকিবা, এমন ভাবে ঢুকিবা দে, এমন ভাবে চলাফিরা গরিবা দে, উগ্গুয়া গাছ যেভাবে থিয়াই থাহে, ফাত্তর যেভাবে মানুষে লাইল্লে লরে, এইল্লে আদবর সহিত রওজায়ে আতহারত মইধ্যে চলাফিরা গরিবা। এডে যাইয়েরে এনে ভিডিও কল দি, আমি এখন রওজায়ে পাকে আসছি রসুলকে সালাম দেওয়ার জন্য, সবাই দেখেন। ইন গইত্তো গেইছি না এডে? বেয়াদব। তুই জাগা ইয়ানর মর্ম বুইজ্জস না? তুই গেইয়স দে টিঁয়া হামাইবল্লা, টিঁয়া হামাত থাক, এডে ন যাইস ইন গরা ফইল্লে। জাগা ইয়ানর দাম জানস না? রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আতহারত উজুররে চাবি ধরিগিয়ে দে মেডিনর দাম হদ্দুন হইতে পারস না? আল্লার আরশে আজিমত্তুন বারা বেশি হর। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم.